옛날, 아주 먼 옛날, 아주 작은 파동이 있었습니다. 그로부터 우주는 깨어났고 모든 것이 비롯되었습니다. 이제 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까? 또 뵙습니다. 저는 경락혁명가이며 리코드 의술 발명가인 명예의학 박사 이홍재입니다. 이번 강의는 20번째로 선사시대 음양오행의 근원에 대해서 계속 고찰하겠습니다. 음양오행은 양, 오, 행 이렇게 네 가지가 서로 다른 게 아닙니다. 이것은 어떤 존재가 여기 있다. 그럼 이 존재가 있다면 이거 어디 있느냐? 이 공간은 뭐냐? 그건 보는 시각에 따라서 다르다고 보는 거죠. 예를 들면 공간이 있고 그 다음에 이 어떤 존재가 있다. 그런데 또는 이 존재가 있고 이 주변이 공간이 있다라고 볼 수도 있는 거고. 근데 이것을 이 근거가 되는 이 공간이 있다면 이 공간에 있어서 이것은 뭘까? 공간과 물질 이거 아닙니까? 그리고 이것이 여기에 공간이라는 것은 우주까지 이렇게 확장할 수도 있고 또는 아주 요 주먹 속으로 축소를 할 수도 있어요. 그런데 우주가 있는데 내가 손을 이렇게 시작할 때 여기에서 시작돼서 이렇게 돌았죠? 이렇게 돌고 있는 돌기 전과 돌고 있는 것과 돈 후는 뭘까라는 얘기예요. 그것을 요거 도는 것이 시간이라면 요것이 있는 이 존재는 공간이란 뜻이죠. 공간은 물체를 포함할 수 있는 거고 물체도 요것이 생긴 그 이전과 요거 생긴 지금의 이후는 어떻게 바뀌어갈까? 이런 관점이 생기기 시작했다 이거죠. 이 관점을 주도면밀하게 꾸준히 관찰하고 그 변화를 이를테면 기억 또는 기록하고 그 다음에 변화와 이런 기록들을 전달해야죠. 이것이 음양오행과 무슨 관계가 있느냐? 예를 들면 선사시대인데 만년 또는 그 이전 음양오행의 근원에 대해서 계속 고찰하겠습니다. 우선 가장 가까운 분이 가족. 가족 중에서 우선 옆에 있다 그러면 늘 아내가 있었을 겁니다. 또는 남편이 있었을 겁니다. 그리고 이를테면은 자녀들이 있었을 겁니다. 또는 형제들이 있을 수 있습니다. 근데 이제 이런 한번 생각을 해보죠. 예를 들면 형제들이 어디를 가는 거야. 근데 한 사람은 이쪽으로 가자 그래. 이쪽으로. 예를 들면 산 골짜기라고 그러죠. 산 골짜기로 가자 그러고 한 사람은 아니다. 이쪽으로 가자 그래. 근데 이쪽은 뭐냐면 초원이 들 쪽이고 시냇물이 있습니다. 이런 거예요. 그러면 여기에서 이제 둘이 갈라질 수 있잖아요. 이것이 둘이 갈라질 수 있는 이것은 또 뭔데? 이러는 거예요. 그럼 갈라질 때 그런데 엉아 셋째가 오기로 했잖아. 근데 엉아는 이리 산 골짜기로 가고 나는 이리 초원이 시냇물이 가면 어떡하지? 그러면 어떡할까? 아 그러면 먼저 왜 우리 이랬잖아. 그러고 이를테면 돌멩이를 하나를 놓고 곰이 큰 돌멩이 옆에다 놓고 조금 작은 돌멩이는 그 큰 돌멩이 옆에다 놓고 아주 작은 돌멩이는 또 이쪽에 놓는 거예요. 그러면 셋째가 오다가 그걸 돌멩이를 보면 아하 큰 엉아는 이리 산 골짜기로 가고 작은 엉아는 이리 시냇물이 갔구나. 그리고 그럼 나는 누구한테 가지? 큰 엉아하고 가면 그 골짜기야. 그러면 작은 엉아하고 가면 시냇물이네. 나 시냇물로 가지? 이러고 갈 수 있다. 네, 요런 거예요. 이것은 대단히 지능적이고 대단히 이제 발전됐죠. 이를테면 다른 동물은 이게 없었던 것이고 요 인간의 조상들은 여기 있었던 겁니다. 여기에서 극명하게 이제 이렇게 나뉘는 겁니다.
요거 지혜로운 거잖아요. 이 지혜로운 것이 전수될 수 있다. 이런 거죠. 이를테면 우리가 하나였는데 이 공간은 근원이라는 의미에서 여기에서 일어난 어떤 현상 또는 물체는 이 근원에 대해서라는 개념이 이제 설명이 되는 겁니다. 그런 것처럼 이것을 볼 때 이를테면 이런 설명도 해요. 어떤 지혜로운 사람이 해가 뜨지 않냐. 그러면 해가 뜨면은 그늘이 지더라. 그러면 저 산을 봐라. 저 산에 햇볕이 진 데는 밝잖아. 근데 그늘진 쪽이 있잖아. 이런 것을 설명하게 되고 이해를 하게 된 겁니다. 밝은 쪽은 뭐고 그늘진 쪽은 뭐지? 이거예요. 이것은 뭐냐면 해가 뜨면 환하잖아. 해가 지면 깜깜하잖아. 이것과 같은 겁니다. 여기서 이거를 정리해보면 이런 겁니다. 그게 뭐지? 그게 뭐지? 여기에서 일어난 어떤 현상 또는 이 근원에 대해서라는 개념이 음양을 이렇게 설명이 되는 겁니다. 그러니까 이런 현상이 우리 밖에서 일어나는 게 아니에요. 우리 안에서 일어나는 것이고 우리가 보는 데서 일어나는 것이고 우리가 생각할 수 있는 것이고 어제 일어난 것이 오늘 또 반복된다는 이런 경험이 또 중요하게 작용하는 거죠. 이런 현상이 너무 많이 일어나고 이것을 설명을 해야 되니까 그래서 이제 이런 설명을 합니다. 예를 들면 지혜로운 이분이 몸도 약해 사슴을 잡는 거 사냥은 잘 못해. 근데 이분이 기억력이 대단히 뛰어나고 이 지능이 발달되고 미리 예측할 수 있어. 예를 들면 구름이 많이 꼈으니까 비가 오더라 이걸 미리 아는 사람이 거예요. 다른 사람들은 그걸 잘 모르는데 이 지혜로운 사람만 그걸 알아. 그러니까 예를 들면 이분이 옆에 늘 아내가 있었을 겁니다. 이 지혜로운 남편이 톡을 해서 이렇게 설명을 합니다. 이를테면 여보 우리는 오늘 밖에 사냥은 나가지 맙시다. 아내가 있어. 여보 우리 먹을 게 필요한데 그런데 오늘 저기 저 하늘날 구름이 많이 꼈으니까 아마 소나기를 만났을 때 큰 고생을 할 수도 있어요. 또는 하루 종일 비가 내려 큰 고생을 할 수도 있어요. 우리는 오늘 사냥은 나가지 맙시다. 이제 먹을 게 그거는 먼저 당신이 따다 놓은 열매도 있고 내가 시냇가에서 주워온 달팽이도 있고 또 물고기 남았잖아. 오늘은 그거 먹고 오늘은 여기서 그냥 당신이 잘하는 그 여기 해진 거 내 옷 그거 좀 이렇게 좀 묶어줄래? 그리고 당신 고생하니까 내가 좀 주물러주고 마사지 해줄게. 이런 거죠. 그렇게 주물러주면은 너무 시원했을 겁니다. 내가 이런 것을 해줄게. 그럼 그거 하자. 아내가 알았어. 그거 좋아했을 거예요. 그런데 지혜로운 이분이 본 것은 저 하늘날 구름을 봤다는 뜻이죠. 이를테면 먼저 번에 구름이 저렇게 저 하늘날 깜깜하던 날 바위 속 굴에서 나갔다가 소나기를 만났을 때 비가 막 쏟아지고 그래서 시내 물이 막 불어나고 누구는 떠내려갔고 하루 종일 비가 내려 그래서 내가 죽을 뻔하고 뭐 이런 경험을 기억하고 있는 거예요. 근데 다른 마을 사람들은 지혜로운 이분이 에이 저놈은 겁쟁이라서 뭐다 우리끼리 가자 그러고 이제 마을 사람들이 사냥은 떠난 거예요. 그런데 그 마을 사람들은 아마 소나기를 만났을 때 또는 뭐 하루 종일 만약에 비가 왔다면 굉장히 큰 고생을 했을 겁니다. 그런데 요 사람 가지 말자고 그런 요 지혜로운 사람은 바위 속 굴에서 아내한테 마사지도 해줬지 아내도 나한테 주물러줬지 그럴 때 아마 더 진한 어떤 호응도 했고 그래서 아기도 생기고 그러지 않았을까 싶습니다. 그게 뭐지? 이거는 흉한 얘기 아니에요. 제가 자연스러운 음양을 얘기하는 거니까. 자, 이제 저녁 때 이 마을 사람들이 들어왔는데 어떤 사람은 물고기 하나를 이렇게 잡아오기도 하고 어떤 사람은 사냥은 토끼를 짊어지고 오기도 했겠지만 마을 사람들이 비바람을 맞으면서 고생을 많이 하고 예를 들면 맨발이었을까 미끄러져서 발이 이렇게 찢어진 이런 마을 사람도 있고 이러지 않았을까. 그런데 마을 사람들이 비바람을 맞으면서 고생을 많이 하고 돌아왔는데 그런데 아니 우리는 이렇게 미끄러져서 고생을 했는데 응, 니네들은 왜 그 따뜻한
굴에서 이렇게 둘이 오손도손 깔깔 웃고 있어? 우리는 우리 애 아버지가 저 하늘날 어두워지면 사냥은 안 가는 거래. 그래서 우리는 저 하늘날 어두워지면 사냥은 안 갔지? 그리고 저희가 나를 이렇게 주물러 주고 나도 우리 애 아버지 그 주물러 주고 하루 쉬었어. 그런데 요 비바람을 맞으면서 고생을 많이 하고 돌아왔는데 마을 사람들이 부럽잖아요. 아유 우리도 그럴 걸. 그리고 그 이제 따라갔던 아내가 아유 여보 나는 죽을 뻔했어. 저희는 그냥 미끄러져서 지금 발에 피나. 이거 어떻게 하면 좋니? 그러면 그거 우리 집에 따뜻하니 우리 집으로 좀 들어가서 좀 몸 녹이고 가라. 그리고 이제 굴로 자기 집으로 이렇게 들어갔을 때 예를 들면 따뜻하고 불도 펴놓고 여기는 따뜻하잖아요. 사람들이 있고 온기도 있고 그랬다고 가정을 하면 근데 이게 보니까 발이 상처가 났어. 그러면 그거를 물로 닦아 준다든지 또는 뭐 이렇게 싸매 준다든지 이게 서로 도와줬을 거라고 생각이 드는 거죠. 그리고 또는 이제 이렇게 야 이거 너 먹어. 그 집에 예를 들면 남은 음식이라도 먹이고 그러면 자기들이 잡은 걸 이거 불에다 이거 구워서 같이 먹을까? 그리고 이렇게 같이 먹을 수도 있고 이러면서 사회가 교류가 이루어지는 거죠. 그리고 다음에 또 저 하늘날 구름이 이렇게 낀 날, 야, 그거 그 사람한테 물어보자. 그리고 우르르 가가지고 오늘 저 하늘날 구름이 이렇게 낀 날, 우리 오늘 사냥을 나갈까 말까. 그러니까 지혜로운 이분이 가만히 생각했다가 그러면 이러자 조금만 기다리면 어떨까. 그리고 집에서 할 일들이 있으면 집에서 일을 하면서 나중에 저 하늘날 구름이 좀 밝아질 때 사냥은 가면 안 될까? 그럼 너도 밝아지면은 사냥은 갈래? 아, 나도 나중에 저 하늘날 구름이 좀 밝아질 때 사냥은 갈게. 아, 그러면 기다리자. 그리고 거기 앉아가지고 예를 들면은 뭐 가죽이 있다면 가죽을 옷에 맞춰가지고 이렇게 뭐 묶던지 꼬매기도 하고 또는 그 아픈 사람, 야, 너는 오늘 집에서 좀 쉴래? 또 비 맞으면 그거 너 너무 힘들잖아. 그러면 여기 집에서 좀 여기서 좀 이렇게 하루만 좀 쉬면서 그 발 아픈 거 여기 불에다 좀 이렇게 쪼이고 알았어 그렇게 뭐 이런 어떤 이런 좋은 일이 이루어졌을 거다. 이런 상황인 거예요. 그런데 그게 이제 반복되는 거죠. 반복돼. 그러면서 이제 이 지혜로운 이분이 계속해서 이게 뭘까를 자꾸 연구하게 됐을 거라고 봐요. 그리고 이제 이분이 나이가 들었을 때 이제 젊은 사람들이 우리 아버지가요 아저씨한테 물어보래. 뭐를? 이거요 아저씨가 이 구름이 많은 날 산에 가면 안 된다고 그러셨다는데 그거 왜 그래? 그거는 구름이 많고 어두운 날은 비가 오더라. 그런데 내가 구름이 많고 어두운 꼼꼼한 날 나갔다가 비를 맞고 고생을 해서 무서워서 다음은 구름이 많고 어두운 꼼꼼한 날 무서워서 난 안 가. 이랬을 수도 있겠죠. 그런데 이제 그것을 요 다음 세대에 또 지혜로운 어떤 사람이 요거를 토론하고 의논하고 이 지혜로운 할아버지하고 의논하고 그러면서 아이들이 이렇게 묻는 거죠. 그러면 할아버지 이거는 뭐고 이건 뭐야? 그러면 이렇게 설명을 합니다. 상대적인 지금처럼 말로 상대적인 개념 이런 말은 없었을 거지만 뭔가 근원적인 어떤 이런 공간이 있고 거기에 존재는 내가 있고 이런 거가 아닐까? 그럼 이 근본적인 이것을 뭐라고 표현할까? 뭐 근원이라는 단어는 없었을 때니까 이것을 아마도 어두움과 밝음 같은 어떤 것이 있고 어두움과 밝음 개념 이게 공통점이 있다. 그러면 낮과 밤 아니겠어요? 이런 개념. 그랬을 거예요. 이런 것을 찾아낸 거죠. 그 다음에 이를테면은 남자 여자 이거죠. 남자 여자 뭐 이런 거라고 저는 생각하는 거예요. 이랬을 때 아하 이것이 음양오행과 무슨 관계가 있느냐 선사시대 음양오행의 근원에 대해서 이런 것을 찾아낸 거죠. 이런 개념 그랬을 거예요. 예, 장황한 설명을 하게 됐는데 예, 오늘은 예, 오늘은 여기까지 하겠습니다. 고맙습니다. 다음에 또 뵙겠습니다.